나이 늙어감 인생 청춘 내가 10대였을 때 50대는 할아버지인 줄 알았다 내가 20대였을 때 50대는 아저씨인 줄 알았다 내가 30대였을 때 50대는 어른인 줄 알았다 내가 40대였을 때 50대는 형님인 줄 알았다 내 나이 50이 되어 보니 난 아직 젊다 늦지 않았어 늙지 않았어 무엇이든 할 수 있는 나이다 꿈이 있는 한 나이는 없다 내 인생의 봄날은 언제나 지금이다 행운은 반드시 찾아온다 재미있게 살자 이왕 사는 인생 웃고 삼시다 구독과 좋아요 알람설정은 컨텐츠를 만드는데 많은 도움을 줍니다 감사합니다